Με τον ποπά. Σο καπίκιον εκείνα τα χρόνια, ρε παιδί μου, εθέλ'ναν να φωτίζ'νε έναν μωρόν, αλλά 'κ' είχανε ποπάν, σ' έναν χωρίον απομακρυσμένον τώρα. Πού θα είσ̆εν ποπάν; Ντο θα φτάμε, ντο θα φτάμε, αραεύουνε ποπάν. Από κάποτε ελέπ'νε έναν, εκείνος τσιπλάκς, γυρευός, τα μουσία τα έτσι, τρανά, άπλυτος, τα μαλλία τα, αχά, τρανά. Τσιπλάκς. Ναι, είδαν ατον, εθάρρεσαν ποπάς έν'. Πάνε, λένε ατον: «Συγγνώμη, ποπάς είσαι;» Λέει: «Γιατί;» «Να, θέλουμε να φωτίζουμε έναν μωρόν και 'κ' έχουμε ποπάν, αραεύουμε ποπάν». Εκείνος λέει: «Θα παίρουμε κάνα χασλουκόπον». Λέει: «Ποπάς είμαι. Βέβαια, βέβαια, ποπάς είμαι», λέει, «ναι. Πολλά καλός ποπάς», λέει, «ναι». Λέει: «Θα έρχεσαι να φωτίζουμε το μωρόν;» «Έρχομαι, πώς, δουλειά μας». Πάει που λες, πάει στην εκκλησία, παίρν' την κολυμβήθραν, γομώνεται με το λάστιχο νερόν, μπα τα τώρα. Απέρκες, ντο θα λέει. Παίρν' το μωρόν, τσατσαλώνει το μωρόν και λέει: «Εξαπέσα. Ας παίρομε αούτο το μωρόν, ας φωτίζομ' ατο. Αλείψτε 'ν ελαδόπον σα κάκαλα τ'. Αλείψτε το καλά, ας φωτίζει ατο ο Θεός». Άρα που κάποτε τελείωσε, όλ' χαρούμενοι, φώτισανε το μωρόν. Είνας γραία όμως εγροίκ'σεν ατο αούτος 'κ' έν' ποπάς. Μόλις έφυγαν όλ', πάει κρυφά, πιάνει ατον, λέει ατον: «Δεν μου λες, εσύ ποπάς είσαι;» Λέει εκείνος: «Ναι, ποπάς, ποπάς, πολλά καλός ποπάς». Λέει ατον η γραία: «Ντο ποπάς, ρε; Αφού έλες εξαπέσα, ντο ποπάς και ποπάς». Λέει: «Τέρε, τέρε, θεία. Ποπάς είμαι. Άμαν ευρήκετε κάναν τογρίν ποπάν, δώστε ατο έναν νερόν κι άλλο».